台語多義詞介紹18至13。十八抱，01拍手，01拍手。阿雄仔專門咧做拍手，這擺若無請拍手來，會真歹看。02拍結，02拍結，錢拍結。03拍破，03拍破，有講無想，拍破愛賠。04拍耍，04拍耍，會使食的物件毋通擲掉，無會傷拍耍。有一个後生2歲就拍耍去。05拍交落，05拍交落，我的手機仔拍交落去啊。06拍青驚，06拍青驚。嬰仔咧睏，毋通傷大聲，共拍青驚。伊按呢做袂使，咱先莫共拍青驚。07拍甲球，07拍甲球，心肝拍甲球。08拍基礎，08拍基礎。09歹過，09歹過。這種品質恐驚頭一關就歹過啊！第十歹講，第十歹講，家己的人較歹講，歹講哦，凡勢伊會來。11歹所在，11歹所在，阮這个歹所在無去嫌，才來𨑨迌啦。12歹竹出好筍，12歹竹出好筍。13歹鬼帶頭，13歹鬼帶頭。14歹戲𠢕拖棚，14歹戲𠢕拖棚。15偏偏，15偏偏，偏偏欲揣我的麻煩，駛咧緊，偏偏拄著擴大拍結。16騙人毋捌，16騙人毋捌，騙人毋捌去過台北。17鼻屎，17鼻屎，擺幾步分無一塊鼻屎大。18破豆，舊豆，破豆。18破豆，舊豆，破豆。19芳屎抹面，19芳屎抹面。20膨餅，20膨餅。阿國啊，今仔日食著頭家的膨餅。21抱抱，21抱抱，抱抱仔知影，抱抱仔爾。22浮動，22浮動。23破空，23破空。褲底破空，跋倒面破空。24破腹，24破腹，好漢破腹來相見。25噴水，25噴水。